เอาละ พร้อมแล้วครับมื้อนี้ เสาร์อาทิตย์นี้เอ็มว่าสิเปิดบ่อให้ทุกคนได้ไปตกปลานะครับ เปิด 2 โมงเช้า 5 โมงเย็นเนาะ ถึง 5 โมงเย็นพี่น้อง ส่วนมื้อนี้เอ็มก็สิไปเบิ่ง ก็คือไปตกเบิ่งขนาดของปลา เอ็มก็สิเปิดนะครับ เฉพาะเสาร์อาทิตย์นี้ก่อน แล้วเดี๋ยวถ้าเบิ่งก่อนว่ามันเป็นจั่งใด คันละ 50 บาท ได้ปลาเท่าใดเอาออกได้เลยนะครับ บ่ว่ากัน แล้วที่สำคัญก็คือบ่อเอ็มมันน่าจะรองรับบ่ได้หลายคัน ประมาณจัก 30 ได้อยู่พี่น้อง กำลังดีนะครับ ถ้าเกินนั้นมันก็อาจจะอั่งแล้วล่ะ ส่วนเอ็มเนี่ยจะไปตกมื้อนี้ก็คือเป้าหมายของเอ็มก็ว่าสิไปเบิ่งขนาดไซส์ปลาครับ ก็คือสวายเนาะ แล้วก็จะมีปลาขาวตะเพียนแหน่พี่น้อง แต่ว่าปลานิลเอ็มก็ปล่อย แต่ว่าบ่รู้ว่าสิยังบ่นะครับ แต่ว่าปลาค่อนี่น่าจะหลาย ก็ขึ้นอยู่กับความสามารถของคนที่ไปตกเด้อ ถ้าตกได้ก็เอาไปเลยนะ แต่ว่าเอ็มสิไปตกมื้อนี้แหละครับ เพื่อสิเบิ่งในเรื่องของปลาสวายว่าสิใหญ่ส่ำใด แต่เอ็มว่าน่าจะประมาณไซส์โลขึ้นอยู่